So ex-MLA Prasanna Kumar Reddy garu aithe vichchesaru. Very heartily welcome sir from my side. Alage event wedding event tarafu nunchi alage all the family members tarafu nunchi. Sorry.
డాన్స్కి మనం జాజికాయ సాంగ్ ప్లే చేయండి. బాబు బోరు బాబు చూడలేదు ప్రోగ్రామ్ మేడం సరదాకి కదా ఎందుకు అంత సీరియస్ గా లేదు లేదు ప్రోగ్రామ్ వినపట్టంలా నాకు ఇక్కడ వాయిస్ స్పీకర్లు పెట్టుకున్నారా చెప్తాలే వైట్ సార్ మీ ఫ్రెండ్ సార్ మీరు రండి రండి సార్ మేము ఇప్పుడే ఎక్కాం సార్ దిగడం ఎక్కడం ఎంత కష్టమో తెలుసా సార్ మీరు రావాలి
Thank you.